저도 잠 때문에 해프닝 되게 많았는데 제가 잠을 못 참거든요. 그래가지고 잠. 네, 제가 학창 시절에 네네. 어렸을 때 그 엄마 몰래 전화기를 이렇게 쭉 가져와가지고 집에서 네. 밤에 전화를 했어요. 여자친구 좋아하는 애한테. 진짜? 전화해가지고 밤새 통화를 하다가 네네. 저 잠든 거예요. 그 상태로 그냥. 다음날 엄청 싸웠어요. 아니 싸우기보다 제가 엄청 뭐라고 막 당했죠. 너는 어떻게 통화다 자냐. 너 코 고는 소리만 1시간 들었다 뭐 이러고. 진짜? 네. 그 여자분 또 들었대요 그거를. 정말.